సో రాష్ట్రంలో ముఖ్యంగా వాతావరణానికి సంబంధించి చూసుకున్నట్లయితే ఇక్కడ మీరు చూసుకోవచ్చు పశ్చిమ బెంగాల్, ఒడిస్సా దీన్ని ఆనుకొని ఉపరితల ఆవర్తనం కొనసాగుతుంది. అంటే వర్షాలు వచ్చే ముందు విపరీతమైన ఎండలు వస్తాయి కదా, ఆ విధంగా ఈ అల్పపీడనం అటు ఆంధ్రప్రదేశ్, తెలంగాణకు వచ్చేసరికి కొంత టైం అయితే పట్టే అవకాశాలు కనిపిస్తున్నాయి. ఇక్కడ మీరు చూసుకోవచ్చు ఈ రెండు రాష్ట్రాల్లో కేంద్రీకృతం అయిందన్నమాట. బ్లూ కలర్ ఏదైతే కనిపిస్తుందో ఇవి అల్పపీడనం అనమాట. మొత్తంగా ఉత్తర భారతదేశం అంతా కూడా దీని ప్రభావం కనిపిస్తుంది. ఇక ఏపీ, తెలంగాణ విషయానికి వచ్చినట్లయితే కొంతవరకు విపరీతమైన ఎండలు అయితే కాస్తున్నాయి. అయితే 1-2 రోజులు ఇలాగే ఎండలు అయితే ఉండే అవకాశాలు అయితే కనిపిస్తున్నాయి. అక్కడక్కడ అయితే ముఖ్యంగా ఇక్కడ కృష్ణా జిల్లాలో కొంతవరకు వర్షం పడే అవకాశం కనిపిస్తుంది. ఇక తెలంగాణలో అయితే ప్రజెంటు ఇక్కడ ఎండలు అయితే రాబోతున్నాయి అన్నమాట. మరొక 24 గంటల పాటు ఇదే పరిస్థితి అయితే ఉంటుంది. ఆ తర్వాత ఈ అల్పపీడనం అనేది ఇక్కడ వరకు చేరుకునే అవకాశం అయితే కనిపిస్తుంది. సో అంటే మనకి చూసుకున్నట్లయితే ఉత్తర భారతదేశం అంతా వర్షాలు అయితే పడుతూ ఉన్నాయన్నమాట. సో మన తెలుగు రాష్ట్రాలకు వచ్చేసరికి కొంతవరకు ఎండలు అయితే కాస్తున్నాయి. అయితే దీని ఉపరితల ప్రభావం అనేది చూపించడానికి కొంత టైం అయితే పట్టబోతుంది. అంటే మనకి మ్యాక్సిమం 7వ తారీఖు కల్లా దీని ప్రభావం అయితే తెలుగు రాష్ట్రాలకు రాబోతుంది అనమాట. అప్పుడైతే వాతావరణం చల్లబడి వర్షాలు పడే అవకాశాలు అయితే కనిపిస్తున్నాయి. ఇది మనకు ప్రజెంట్ లేటెస్ట్ అప్డేటు వెదర్ రిపోర్ట్కి సంబంధించి ఒక లైక్ చేయండి. ప్రతిరోజు అప్డేట్ ఇస్తూ ఉంటారు. సబ్స్క్రైబ్ చేసుకోకపోతే మన ఛానల్ సబ్స్క్రైబ్ చేసుకుని ఫాలో అవుతున్నాను.